ভারত মৃত অর্থনীতির দেশ বলতে বলতে লাগামহীন হয়ে গেছেন ট্রাম্প। কিন্তু ট্রাম্পের সুরে সুর মিলিয়েছেন রাহুল গান্ধী। লোকসভার বিরোধী দলনেতার তোপ, মোদি খুন করেছেন ভারতের অর্থনীতিকে। জোর করে বাণিজ্য করতে চাইছেন ট্রাম্প। লিখতে লিখতে সীমা ছাড়িয়ে যাচ্ছেন না তো? সমাজ মাধ্যম ট্রুথ সোশ্যালে একটি পোস্ট করে মার্কিন প্রেসিডেন্ট দাবি করেন, ভারত ও রাশিয়ার দুই দেশের অর্থনীতি মৃত, চাইলে দুদেশ আরও অর্থনৈতিক অধোগতিতে যেতেই পারে। ট্রাম্প বলছেন ভারত রাশিয়া কিভাবে একে অপরের সঙ্গে বোঝাপড়া করবে তা নিয়ে ভাবিত নন। রাজনৈতিক মহলের প্রশ্ন, সত্যি কি তিনি ভাবিত নন? ভারতীয় অর্থনীতি নিয়ে ট্রাম্পের মন্তব্যে সহমত পোষণ করেছেন রাহুল গান্ধী। সত্য বলার জন্য ট্রাম্পকে ধন্যবাদ, কটাক্ষ রাহুল। He's right. I mean, everybody knows this, except the Prime Minister and the Finance Minister. Everybody knows that the Indian economy is a dead economy. I'm glad that President Trump has stated a fact. ट्रंप का ये कहना है कि भारत और रूस की इकोनॉमी डेड है, एकदम गलत बात है। भारत की इकोनॉमी डेड नहीं। जो हमने आर्थिक सुधार किए जब नरसिम्हा राव जी और मनमोहन सिंह जी थे, उसके बाद उस आर्थिक सुधारों को आगे वाजपेयी जी ने भी बढ़ाया, और उसके बाद मनमोहन सिंह जी ने 10 साल में जो मजबूती प्रदान की, और उसके बाद वर्तमान सरकार ने भी जिसमें काम बढ़ाया, तो हमारी आर्थिक स्थिति कहीं से भी कमजोर नहीं है। ট্রাম্পের কথার জবাব দিতে হবে প্রধানমন্ত্রীকে, বলেন প্রিয়াঙ্কা गांधी। एवरीबडी हैज सीन कि अमेरिका के राष्ट्रपति जी ने क्या कहा है। टैरिफ के बारे में बोला है और जंग के बारे में फिर से बोला है कि मेरे कहने से भारत और पाकिस्तान दोनों ने जंग रोकी। तो दोनों चीज़ों का जवाब सरकार को देना पड़ेगा। কংগ্রেস সাংসদ হলেও ভারতের অর্থনীতির পক্ষেই ব্যাটিং। রাহুলের থেকে ভিন্ন সুর শশী থারুরের গলায়। The honest truth is that the Russian economy is half the size of our economy, so you can't rely on, and Russia has become increasingly dependent on China as well, so we have to bear all this in mind. Look, it's a very complex scenario. We can't just talk in 5 minutes about it. এরপরেই সংসদে ডোনাল্ড ট্রাম্পের চড়া শুল্ক নিয়ে সংসদে বিবৃতি দেন কেন্দ্রীয় বাণিজ্য মন্ত্রী পীযূষ গোয়েল। বলেন, কয়েক বছরেই তৃতীয় বৃহত্তম অর্থনীতির দেশ হবে ভারত। हम अपने रिफॉर्म्स और अपने किसानों, एमएसएमई और उद्यमियों की कड़ी मेहनत के बल पर 11वीं सबसे बड़ी अर्थव्यवस्था से शीर्ष 5 अर्थव्यवस्थाओं में से एक बन गए हैं। यह भी अपेक्षित है कि हम कुछ ही वर्षों में तीसरी सबसे बड़ी अर्थव्यवस्था बन जाएंगे। সব মিলিয়ে ট্রাম্প আর ভারতের মধ্যে যে শুল্ক যুদ্ধ শুরু হয়েছে তার সমাধান যে আলোচনাতেই তা স্পষ্ট করেছে কেন্দ্র। ব্যুরো রিপোর্ট, জি 24 ঘন্টা। বাংলার আওয়াজ, বাঙালির আবেগ, জি 24 ঘন্টা।